วัสดีค่ะ มาเด้อจ้า มื้อนี้สิพามากินยำหมูยอ มื้อนี้อยากยำ เข้าไปปารีส เข้าไปในปารีสไปซื้ออันแนวมายำ คืออยากยำ ถั่วต้มเฮา ถั่วงามงาม หน่วยตึงตึง ในช่องแข็งเขาเอามาต้มเอา กิน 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 ยำหมูยอ ยำหมูยอใส่อันฮอทดอก ใส่เส้น ใส่หมูสับ ใส่แครอท ใส่อิหยังน่ะ ใส่หัวกะหล่ำ แซ่บ คิดอยากยำ แซ่บมื้อนี้ พอดีเลย บ่เผ็ดเลย สาดได้เลย เส้นเฮายาวเลย เฮาบ่ได้ตัด มาเด้อจ้า พ่อแม่พี่น้อง ทุกผู้ทุกคนเด้อ มากินนำกัน จ้า ขอบคุณทุกคนที่เป็นกำลังใจติดตาม กดไลค์กดแชร์ให้เด้อจ้า มาเด้อจ้า มากินนำกัน ยำแซ่บๆ เลยจ้าวันนี้ มันบ่มีผักหลาย ใส่อันนั้น ใส่หัวอันขึ้นฉ่ายว่าเขาฮ้องน่ะ ขึ้นฉ่ายหรือตังฉ่ายวะอันนี้ อันนี้นะ ขึ้นฉ่ายหรือตังฉ่ายวะ นี่ปะ ใบอิหยังวะ ลืมชื่อมัน ใบอิหยังวะ กุ้ยช่าย บ่แม่นเด้ ใบที่เขามาใส่ยำมันล่ะ ใบที่เขาใส่ยำมันล่ะ ฮ้อนฮ้อนมื้อนี้ ฮ้อนคักฮ้อนแน่ ไปในปารีสก็ฮ้อน ผู้คนนั่นยังบ่ย่างหลาย แต่รถหลาย แสดงว่าเขาฮ้อน เขาบ่ย่าง เขาขี่รถกัน ร้านอาหารไทยอะ เปิดแล้วจ้า แต่ว่าให้ซื้อเอา ซื้อกลับบ้าน เปิดแบบซื้อกลับบ้าน มีแต่คนออกมานั่ง ผู้เฒ่าแล้วออกมานั่งเล่นหลาย ออกมานั่งเต็ม สวนบ่มี สวนบ่เปิดก็พากันมานั่งนำอันขอบทางอิหยังนั่นแหละเอา มัน ทางน้ำหนา มันฮ้อน หน้าห้าง มันฮ้อนหลาย เขาต้องออกบ้าน เอาอากาศเนาะ เจอแดดผู้ใดก็อยากออก อยู่แต่บ้านหลายเพิ่นก็หายใจบ่แซ่บเนาะ ผู้เฒ่าเนาะ เพิ่นก็อยากออกมาย่างมานั่ง แต่ว่าฮ้านแต่ละฮ้านบ่ได้ต่อคิวเข้าละ แต่หังให้ปิดหน้ากาก เวลาเข้าฮ้านเขาปิดหน้ากาก นำร้านเสื้อผ้า ร้านขายของเอเชีย บ่ใส่หน้ากากบ่ให้เข้า สิเข้าแต่ละฮ้านก็มีน้ำยาล้างมือให้ แต่ว่าบ่กด จักไผต่อไผกดนั่นนะ อันนั้นเป็นอัตโนมัติเนาะ เอามือไปตรง อยู่ฮ้านฝรั่งเป็น อยู่ฮ้านฝรั่งเป็นออโตเมติก เดมือเข้าไปมันหยอดลงโลด ฮ้านเอเชีย ไผไปก็กด ไผไปก็กด เอาของเจ้าของไป หน้ากากอันนั้นน่ะ หน้ากากปิดหน้าเป็นแบบใสลงมาแบบนี้น่ะ อันละ 7 ยูโร อันที่ปิด อันแต่ปากนี่น่ะ คืออยู่ฟาร์มาซี คืออยู่ร้านหมอน่ะ กล่องละ 38 ยูโร กล่องหนึ่งก็มี 50 อัน ก็มีคนซื้อหลายอยู่ ฮ้านเขาไปซื้อเม็ดแตงโมน่ะ เขาขายอันละ 10 นี่น่ะ พ่อมึง ฮ้านที่เขาไปซื้อถุงมือ เขาขายอันละ 7 แต่ว่าขายอันละ 10 มันเป็นหมวกนะ มันเป็นหมวก นี่หมวก คนละโมเดล แซ่บบ่ เหลือแต่บักเลน บ่กินบักเลน บักเลนบ่กินก็เหลือแต่บักเลนวะ เจ้าหนีบบ่ได้ติวเนื้อหมูนี่ กินอิ่มแล้วจังคือพ่อบาดนี่ ลืมใส่บักถั่วดิน เนี่ย กิน เดี๋ยวสิกินบักถั่วดินลงน้ำก้น กินตามที่หลังก็ได้ ว่าจะเอาเม็ดอันถั่วดินไปให้ เม็ดถั่วดินที่สงสัยให้ลืม ปั๊มๆ เปิงๆ เนาะ เฮ็ดง่ายๆ สไตล์คนไกลถิ่น คนอยู่ต่างบ้านเฮาก็กินจังซี่นะ แล้วเขาว่า เดี๋ยวมันครบตลอด มันก็บ่ครบ ก็หากินอันที่เฮา ลืมมาแล้ว กินได้ละ เฒ่าหน้าเฒ่าหลัง สงสัยสิเฒ่าแล้วลืมนี่ บักถั่วดิน กินลงน้ำก้นก็ได้ดอก กินถั่วดินต้มลงน้ำก้นก็ได้ดอก เฮ้ย ตอนบักเลน ไม่ถั่วดินต่อ แต่ว่าหน่วยงามๆ ไม่ถั่วดินก็ได้ ตึงดีอะ มันโดนกิน าแฟมันแห้งบ่ ที่มันมา มันตากแห้ง ลางฮ้านเขาตากแห้งเอามาขายจ้ะ ฮ้านนี่ตึงเลย เต็มเลย ซื้อทุกฮ้านหั้นมันอยากแวบนะ แซ่บดี แซ่บดีอยู่ ฮ้านนี่ พี่เอกทำอะไรอ่ะ พี่เอกอยู่ข้างหลัง แซ่บ อิ่มละ จะได้ไปละ น้ำปัง เบิดเกลี้ยงอิ่ม แล้วแต่ถาดกับบักเลน มื้อนี้พามากินยำจ้ะ หิวแฮงมาจากปารีส แค่นี้ละจ้า ไปละจ้า บ๊ายบาย